오빠는 어떤 스타일 좋아하세요? 히히힛 퉁 히히힛 참 소주 소녀 손 감기 참 소주 소녀 참 소주 너와 함께 참 소주 신나게 마시고 싶어 비윤잔 채워주고 남기지 말고 비윤잔 원샷 타고 다시 또 앉아 나와 함께 한 병건 한 병건 방책으로 달리자 달리자 참 소주 깨끗하고 깨끗해서 아침에 일어나면 우산 꼭 빈다 오빠 으흐흐 여기요! 참 깨끗한 아침 참 소주 단비는 참 소주? 다음 영상에서 만나요